นี่นี่ลูกเนี่ยบังไอ้เมื่อก่อนกยเมินแจก่อนกยเมินใส่เอ้ยให้เจาะอีไอ้เอ้ยงอไปกยกันตะสอเนี่ยบังไอ้เคยไงเนี่ยน้ามันชื่อจักคืนไปไอ้เมินจังอ่ะปะปนดังจัดเมียนเมื่อใส่กันตะสอตะสอสะอาดตะสอสะอาดก็มันเลยสะอาดตะสอบางไอ้ก็มือปะปนในชุดปะปนนั่งในเห็นมือใส่เนี่ยในมือเห็นไม่ได้คิดจะดำตะสอบ้านหรอโอ้ยให้กดใจหายไทยบ้านเยอะตะสอยังมาด่าในนังจังกดประกาศปุ้ยตะสออายุจ่าเชียงมะยองที่หนอไม่เนี่ยอืมจะไม่คังตื้อดอกอทบดอกอได้ไอ้เลิศหายเอาไงลอยออกปีกองไอ้ปืนใหญ่เส้นมองลอยออกปีกองไงได้ซ้ายได้ซ้ายตมติงกระโดดไอ้ฝดายอ๋อบองเอาตายจะสู้ยิมเท่าจะไม่รอกซีรองไอ้ซอลไอ้อัดรองไอ้ซอลบองซอลฝดายมวยซอลฝดายเรื่องลอยมวยก็เอาซอลแต่คือซอลฝดายมือจะคงร้อยอย่างมันน่าท้องดักจะมันกี่ตาซาอุ่นทางอุ่นไงนึกดักท้องหมดไม่ได้ได้ไปจองชุกนี่ดิเออชุกนี่มันเออชุกเซ่ฝดายใจจืดเออชุกนี่นะฝดายยิมกับทางไงนึกดักยิมชุกนี่ชุกนี่นะป้าจองเคยกับปุ๊กปุ๊กในวีม็อกไงจ้าอ๋ออะไรอะไรอ๋อบองไม้ดาทมตาจ้าอ๋อคนบองอ๋อคนเป็นอะไรปะปนปะปนบาดใดคือพรปะปนขย่มเฮ้ยอันย้อยอันบองอันฉันนั่งจังอันฉันก็มาเกี่ยวบาลอันนึงไปเกี่ยวมหลายซาเมนตาบองยำตึมดาสระอุ้มฉันมันเตะเอากวดมาจุยลายย่อมมันแมนเอากวดกุยมือใส่ดาทมเตะតស្រីដោះធំក៏អមានអំឡើងតាណាតែនៅមើលនឹងនឹងមកខ្ញុំតែដោះស្រោមចាញ់មិញឯងអ៊ំពូមីងតែដោះចាញ់មិញហ្នឹងដេកតាក់តាក់មួយថ្ងៃឯងឲ្យគាត់ហ្នឹងមកជួយឡាយជួយឲ្យឡើងគាត់សឡឹងឃើញតែស្រីដោះធំនេះតែពេលអញទៅសុំកាយអត់ទេឆ្ងាញ់ណាស់អាស្រីដោះធំហ្នឹងអូប្តីខ្ញុំហ៎តាំងក៏ប៉ុតសង្ហាហ្នឹងសង្ហាត្រឹងអីឯងបងចង់ដឹងឯងថាបានប្តីខ្មែរឥឡូវធ្វើខ្លួនស្អាតជាងមុនអត់គាត់ចិត្តដាររួចដល់ពេលគាត់ចិត្តដាររួចក៏ចង់បែកឆ្វេងមិត្តភ័ក្តិពុកមិត្តភក្តិគាត់ពងអរកអស្អីគេប្រពន្ធឲ្យមួយទៀតមិត្តភក្តិប្តីខ្ញុំសិតពន់ពីរទាំងអស់អត់តែគាត់មួយទេខ្ញុំអត់ដឹងថាម៉េចទេថ្ងៃហ្នឹងចង់សួរគាត់ថាហេតុអីពួកម៉ាក់គាត់ពី3 4នាក់សិតប្រពន្ធពីរទាំងអស់តោះតែប្តីមីខ្មៃមួយប្រពន្ធតែមួយនេះចាខ្ញុំចង់ដឹងមែនតើថ្ងៃហ្នឹងខ្ញុំចង់សួរប្តីហ្មងសួរតិចមើលថាបានបងឯងប្រពន្ធតែមួយយកមួយម៉ាក់ចង់ងាប់មក2 3ឬក៏និយាយអត់បងគាត់ថាប្រពន្ធមួយពិបាកចង់ងាប់ចុះមកប្រពន្ធពីរដោយពួកម៉ាក់គាត់បបាក់ប៉ុណ្ណាទៅចុះបងឯងស្រឡាញ់ខ្ញុំអត់ចុះនិយាយនៅក្នុងការឡាយណាធម្មតាអូចុះបងឯងនៅជាមួយខ្ញុំរងឯងអត់ស្រឡាញ់ខ្ញុំទេធម្មតាឲ្យតើហៅគាត់មកចូលមកឡាយមិនដែលថាខ្ញុំឲ្យស្រួលខ្លួនទេខ្ញុំចង់តឡាយតែឯងតាខ្ញុំនិយាយមែនខ្ញុំចង់ទៅឡាយតែឯងតែប្រពន្ធមិនឲ្យប្តីឡាយណាឥឡូវជួយប្រពន្ធចុះតឡាយនៅក្រមឲ្យបានសុខចុះឲ្យបានទៅយូរច្រើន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 មើលនិយាយហ៎កាន់បងឯងប្តីខ្ញុំមិនបានខ្ញុំឲ្យបងឯងមកឡាយជាមួយហ៎បងឯងឃើញខ្ញុំសុកចិត្តខ្ញុំឡាយនៅក្រោយខ្ញុំហត់ទៅតែឥឡូវខ្ញុំទៅដោះសរោមខ្ញុំឲ្យប្តីជួយឡាយនេះឡើងក្រហមដៃតិចណាណែហាក្នុងពេលរាត្រីយប់ឡើងខ្ញុំនៅអត់យល់ពីគាត់ខ្ញុំសួរថាបងឯងចង់បានប្រពន្ធបែបម៉េចវិញរងថ្ងៃនេះខ្ញុំខំណាស់ចង់បានប្រពន្ធស្រីខ្ញុំខំទាំងជួយទាំងជាតែគាត់អត់មានយល់ពីខ្ញុំទេណាពេលគាត់ឈឺផ្ទឹកផ្ទឹកណាខ្ញុំគឺនៅក្បែរគាត់ជានិច្ចតែពេលខ្ញុំឈឺវិញគាត់ដេកពត់ភ្នែកអញ្ចឹងបានគេសួរថាចាំៃចាំៃឯងទៅចាំៃឯងប្តីឈឺចាំៃឯងមើលថែប្តីអស់សាច់តែបើសិនចាំៃឯងឈឺវិញគឺប្តីរវីរវល់ឯងមែនបានកុំបោកបាច់ច្រឹងវិញឯងមិនវីវល់លើកតែដៃហូបបាយលើកកើតផងហត់នឿយនិយាយមែនអញឈឺបើសិនជាឧទាហរណ៍អញបកាដូចគេគេមើលអញទៅគេមានស្រីឯងនិយាយមែនហ្មងនិយាយស៊ីនហ្មងចាំបានថាបើសិនជាឧទាហរណ៍ខ្ញុំប៉ាំងអាចចិត្តល្អបើសិនជាឧទាហរណ៍ខ្ញុំប៉ាំងលូព្រឹកពីកាខ្វែដៃខ្វែជើងស្រុំស្រុបបិចប់នឹងបញ្ចុកអីអញបញ្ចុកអីអុយជីកែអែមនឹងបញ្ចុកអីទេបើសិនជាឧទាហរណ៍ខ្ញុំពីកាអត់នឹងបញ្ចុកអីទេអូនពីកាបងឲ្យញ៉ាំកលែមគួរតែខ្ញុំទៅពេទ្យបងឯងនិតមើលដេកអត់មានស្ដីរើខ្ញុំដូចតែខ្ញុំទៅជួបនិយាយមកថាដូចទៅជួបប្រុសអញ្ចឹងណាដល់ខ្ញុំហ្នឹងទៅជួបប្រុសអាខ្ញុំទៅពេទ្យដាក់សេរ៉ូមហ្នឹងអត់មានស៊ូយើងទេបានអូនចូលគេមើលបងឯងនៅប្រឹងមើលមានអារម្មណ៍ថាចង់អូយបងឯងបានតែមនុស្សក្រៅស្ពើកបានតែក្រៅស្ពើកឯងបងគាត់ទៅពេលឲ្យឡាយពេញលេងគឺអត់ទេខ្ញុំនិយាយមែនខ្ញុំចង់ឲ្យធ្វើបាបដោយការមកវឹកមុនណាបងឯងឃើញហើយខ្ញុំដេកពេតដេកពេតវះគីដៃស្បូនណោះខ្ញុំចង់ឲ្យគាត់ចេញឡាយមកដូចការពីមុនដាឲ្យឯងគួយឡាយ7 8ខែមានអ្នកទិញម្នាក់អូគេជិះ
คือชื่อเจ๊กคือชื่อเจ๊กเอาไปอ่านนะหายประเดี๋ยวโจลไลน์ได้สดๆจังบังจังโจลอะไรยิ้มส้มเท้ามวยอะไรบางไอ้เท้ายิ้มมวยบักวิ่งกี่คืนยิ้มบองชื่อไอ้ยิ้มเล็กยิ้มชื่อไอ้ป้าป้าไอ้มึงกันนะฮะชื่อไอ้เล็กเปล่าเล็กเปล่าไอ้กูนี่มาเล็กเปล่าเมนเล็กเปล่าไอ้คอมเฟย์เดี๋ยวจังวิสักอ่ะเอ้ยยิ้มโจจัดเมื่อบองนะบองนี่ยัยปีปีรู้โอ้โหรีเทิร์นอย่างนี้ปีเพจอะก็มอดก็มอดบองดังไม่อัดยังชื่อเงยมันยังควาเจ็ดสกอร์ควาเจ็ดสกอร์บองให้หนึ่งควาเจ็ดประเดี๋ยประเดี๋ยได้ประกรบเอารองไอ้เด็กจะหอมอดได้ควาควายปีประปนอันใหญ่เมินนะอันฮอตเนื้ออ่ะเอาไอ้เมียนเป็นนะควาควายดูว่าบองไอ้เกิดเมื่อเตยยังรองไอ้ยังควาตาควาเจ็ดประเดี๋ยเด็กจะหอมอดประปนเต้าวอลจะหมดประปนประกาศก่อนไปกันต่อไปซีจอยมาซีอ่ะจองประปนเคลียร์เหมือนเดิมซีน่าจังอ่ะร้องไอซีไม่ซีบางไอ้เกิดมอดถนัดยมไปเอาจองปงเฮ้ยไปเอาจองปงอ่ะจังดาวถุงติ๊กเต้าโอ้ยจ้าไงคลาฮะฮอตดาวซีสระองเดียดอัดเมียร้องได้ชัดไอ้มันติดอัดจุลมอเบียมอเยิ้งพังสระองซีดับไปเลยเงี้ยเต้ไปยกสระองกับประบ้าว่ะบางไอ้เกิดมอไงคลาฮะยงซีสระองยงซีสระองบองนักขยันอ๋อหยุดนังไอ้ดังหวานปีไอ้ปีหมอนปีพนักเบียมอเยิ้งพังไปได้ใบบกจันไปเลยเงี้ยก็ไปขมายซีสระองอ่ะดาวดับไปยกสระองซีวันน่ะใหญ่แม่นะบังเอิญให้หนอยมติงโรคมวยโรคเซ็กซี่บองอันทายุบดังแต่อันเกรตักมุมตอลพลื้อจ้าเกรตักมุมตอลพลื้อบองแม่เลยนะไก่เวียมไก่เองพ่องดังเมียนเป็นนะเกรตบอกก่อนนะไก่อื้อสิบายพัดแตกโอ้ยลองไอ้ยมคือกูฟ้าเช็ดปลายเหมือนแตนอมปูไม่ยมใหญ่แม่นนั่นเมียนปลายด้วยอันปลายเป็ดได้รู้เนาะรัตนาปองตะไลรัตนาปองตะไลยมใหญ่ดังไก่ไงนาบันยาโกนี่งัวไปจ้าเธอไอ้เกาพองไห่ดาไปจังประเดี๋ยวยมนาจะเอาจำลังหัดปราณลังหัดปราณเตอร์ไอ้เจนยอเจนไอ้จังเตอร์ไอ้เมียนกลางให้ประเดี๋ยวปองตะไลยมนาจะหัดปราณไซหัดนมแต่ฮอตนึงแต่หัดให้ไอ้เมียนโกนตะไลล่ะเฮ้ยเจนโกนตะไลเกเลือกแต่เชิงไอ้เกสโกนพลุใหญ่แม่นะเกโกนแต่ดักเกิงเชิงคะแนนได้สโกนพลุอ่ะแล้วยมส้มเท้าบางไอ้มวยยอไอ้ยอผมมุ้งหรือก็ยอไอ้ยาเลยยอผมมุ้งยมส้มยมเท้ากดมวยอ่ะแล้วยมเท้าบองมวยบ้านนัดทักตั้งหลายจุดอุ้ยอันแม่ร้องท่าอันดูอ่ะรอเลยเนี่ยอันใหญ่เมินให้ตำดังจะรักคนไหนอ่ะแลมยูให้อุ้ยอันเดาปีกมอมอันดูอ่ะช่างไงป้าเนาะเออกองตาแลมสมัครบ้านอ่ะอือยมใหญ่เมินเนี่ยยมใหญ่เมินแม่ร้องท่ายมดูอ่ะรอเลยบ้องเนาะกองตาเฮกบดักเกนสมัครบ้านnhưng mà bạn chập đây nè ở đây ở đây chập đây ôn à nhưng mà đây bạn chập đây tôi chỉ làm thôi nhưng chập đây ở đây ôn là chập đây đây tại trường ôn ở đâu đây ê cùng mà hai cây anh là một lai anh là bán trời trắng á anh vậy thôi rồi anh đã tôi đã xin rồi luôn á admin mơ cho mình tới cho bọn ôn đặt tôi nãy đặt tôi nãy xin rồi luôn á xin rồi luôn thấy phụ dân liên hệ cùng tới đại bọn dân luôn rồi luôn nè đó là tao mày hay cho mượn đang mơ anh ớt à mùi đang mơ anh mơ anh sao vị đế chả ho một chả là thao mùi mà bong chả bằng anh thao nhung hot mẹ lắm anh gì mà anh hot nơi năm nay không biết mình khơi con xa lại với cho con mày thì tiếc hot nơi nè còn đằng ấy chành cái bánh mà thao mùi mà bong giúp ní nhầm thao mình bán cứ xong lốp bong anh lốp là không lại ngồi bay bụi lốp đây bư anh đâu ấy chả bạn con bình phùng anh dột bên đằng ấy nó ăn miên côn thì anh dậy mày nó bong bao nhầm con khuôn ai nhà ca bầm bún năm รอตะโกนรอตะโกนรอตะโกนเท่าทันตัวมวยกระเมียนให้ยกให้ไอ้บังมาเคจิงตบรำปะได้ปะได้ไอ้จันดามชีปะได้ไอ้จันดามชีปะได้มีขมายจันดามชีบังอ้นยังใหญ่แมนเกย์โกนตะเกินไม่โกนสักพลูปะได้ไอ้ปีใบตะเตะกระเมียนไปจ่อยใส่แต่ไอ้จันจำแต่ไอ้ดาวรู้ไอ้ดาวกัดแต่ดังไงใส่แกจันดาวกัดจักดาวกับอามยกสามพรำโตไทยกินสองพรำมือหนึ่งเว้นเอาเจ็ดสับมองอัดมีนยังไงอัดมีนจังอาศรีดาวประกัดดาวประกัดใส่แค่เจ็ดสับโตหนึ่งสองสามพรำดาวเปย์ห้อยหนึ่งสองพรำมือนะอ่านปลาปูใบปลาอ่อนจ้าใบปลาจ้าใส่ห้อยออกคนโตไทยเจ็ดสับพรำมือในช่องอ่านใจเธอไม่ดามตรุงทองใหญ่ปลาเธอไม่ดามตรุงทองโอ้มหาศาลสุดมหาศาลสุดลุงรอไงปลาแกมองจับสับปะได้เก่งแจ่ป
ปไดเกงจ้ะบังไอ้เมื่อไดปไดงไฟเฮ้ยโอ้ยเปียสันจินอาสันจินก็จ้าเปียจินสัตว์พรานปมวยปมปอนปมใบปมบุญปอนมาเมินแต่บังไอ้เคยไงเลี้ยได้แกกาเต้คือเธอจะอัดกาหนองปไดเกงจ้ะจ้าทำไมเนี่ยมันอังตรงทงปไดชิมลุนอันไหนเกอันเดอร์ไอ้กาลุนลุนลุนบองลุนกรมการไปใจอัดกาเจ็บบองชนะตะโปกบองจ้าคือเลี้ยกันนะท่าลุนบอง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 ลุนรองไงบองหัดปราณจ้าบองรองไงบองหัดเรือปราณช่างเราไทยบ้านใดกวนตึกไฟจังได้บองปอนกวนอ่ะกูถนัดสนาจอซอกจะไปอัดกาดิอันยันจุลจ้าอันยันจุลแม่ตาคนใดอันจังสู้กันไหนยังมาไทยบ้านกูถนัดสนาจอซอกดาวรู้ซะตอนจุดใดจะไปอัดกาจังนี่จังไฮเดียมใส่ฮอตได้อุ้ยสัตว์สัตว์ไซจะไปบอกยองรองไอ้ขับได้อ๋อไม่ยุบไม่ยุบอ๋อละอองคนนี้ยังตอนใดละโอ๊กยำชนะลักลูกตนาสระจ้อใดปลาอัดเก๋งยำดูอัดโยนแมนตาเมียบองเอามอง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 รอมองรอหน้าใดกดโดยทากดปีกาเฮ้ยจะไปอัดเก๋งได้บ้องสะอาดดาวไลอุ้ยสะอาดนั่งไอ้ปนใดปองรอใบชัดเนี่ยยำชนะลักปนใดเกย์ลูกตนาสระจ้อปุ๊บใส่ล้างเก็บบ้านพลุลลับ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 จ้าปนใดไอ้จะเตะบังไอ้เคยงัดเนี่ยเมื่อใดอาโซอัดบองเอานาโซอัดเปียจีนี่ก็ไล่ยังใหญ่เล้งจ่ากรมการไปจ่าบองจังได้มันได้ทงใจจ่าใหญ่ตรึเออเกจบักบองเกจบักยำลุนบองเองบักทงเต้ตัวตังไอลุนดึงยืนกันสาวยังไงนะทงบัดหาจบักทงจบักเต้จีสบัดเลยลืมไรยำใหญ่อัดจบักเต้จีสบัดตัวตังลุนปีมนยำจังตาบองจบักเป้มันจะบักไอเต้นี่อัดเมียนไปยาวลิงสับลิงอ๋อทำกับปัดกาพิมลยมตัวได้สาต่อชิมาใช่ไหมล่ะกาพิมลจะบักได้จังตัวอ๋อพิมลชิมาแต่เพิ่งจังตูดแต่แล้วลุ้นทมจังไอ้ช่างไอ้คลายกระอุ้ยแต่ยังจะบักวิจิตรตัดอ้อยอ๋อไอ้ตาตะเพลยังลุ้นวิ่งวิ่งอัดเมียนจังตัดแต่นายวิ่งในคลองดังหมอนะโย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 ตัดตอนเดียวลุ้นลอยจุกจังปัดได้ขยำเข้าปีปัดได้เกถามหน่อยไม่ต้องเก๊ปนัยยืนเซงปนัยเก๊เซงปนัยเก๊ชิบะกัดปนัยชิบะกัดปนัยเก๊ปนจันปนัยไอ้ปนมุยใหญ่เรื่องปนตีนะย่อมใหญ่ไปเรื่องปนใหญ่ไปเรื่องใส่ย่อมย่อมชิงาละบ้องบ้านปนติดชาวบ้านอันย่อมสู้ท่าให้ไอ้บังไอ้ยืนแต่ปนมุยบองปอนปูมากดปนปีต่างอปนปีต่างอนะแต่ปนัยทำไมปนแต่มุยแล้วยมสู้นู่ยมสู้บองโอนในขนมไฟบกนึงอ่ะบองโอนน่าได้ทำมันจ้องบานปะปนเจริญมือเย็นมันมัดมืออ่ะแล้วสู้บองโอนน่าจ้องบานปะปนปีคลาสจะสกาวไปดงบ้านั่นแหละยาวปะปนเจริญบ่ปะปนชลอดไอเรียจำปะปนกาชนะกับโฟกด้วยปะปนยมนั่นบ้านะช่วยรองไอ้ไอ้ชมาตะโป้งป้าโอ้ยไอ้สโลดปนนั่งไงนั่งใหญ่เมนมหาแสนสโลดยมสโลดอย่างนั่งสยมชนะตะโป้งแต่ไม่เอาเลยชอบอันยมสมเท้าปนัยมุยสั้นเอายมมิงกับลังใหญ่มาบองฮิฮิกบัดแปลกบังกบัดแปลกกบัดแปลกเท้าปนัยมุยสั้นไม่ร้องไหมบองยมปนับปปนนั่นยมมันแมนใส่บังไอ้เงี้ยนะกบต้นกบเท้ากบต้นที่ยมมันแมนกาปิ้งเอายมมันแมนรถตามบังไอ้ยมกาปิ้งจะบัดกราบกบาดเอากระเตะแล้วยมมันแมนปลดขณีนะเท้ามุยมั้งเท้าตันเตยบองยมใหญ่ตามตรองนะปนัยยมมุยคือเข้าปีปนัยบองบองเซ็งเซ็งให้ได้เข้าออดบองปนัยเกเปโจลายคือเกเลขนาดทักกี้เตียงคันนี้บองดังทักกี้โยมคันนี้ปะปนบานปนัยปนัยบานปนนะปนัยยมโจลายดึงอ่อใส่จ้าจงดึงอ่อใส่จ้าจงบองอ้นยมใหญ่แม่ยมฮัดเนยเนี่ยส้มทำดังตุ้งบ้านดูครูนายยมอ่อจานะใหญ่แม่ยี่เมื่อยมสู้ได้ชอบไปไอ้เนี่ยมีรำทันละเฮยละเฮยดิละเฮยเจ๊ะเจ๊ะแต่เจ๊ะเจ๊ะเจ๊ะจังไปปนัยจะบาดยังอัดอัดอ่อลองเพียงบ้างอะไรหวายทำยมมวยบ้านยมใหญ่ถามมวยมั้งถามมวยมั้งอันซ้ำจอยเยอะนะใหญ่แมนปะได้ปะปนก็โดยดีต่อเลยสลังใจดันนะอุ้ยเอาคนบองปะได้จะไอ้ปะปนปีได้ตาเน่เฮ้ยเราปนจองเคยบัดอันเราปนจองเคยบัดนี่เฮ้ปะได้จะไอ้ปะปนปีได้ตาอันก้นเนี่ยบัตรบองเมื่อไหร่วาลติชบ้าอาบ้านเลยฮะก้อนไปอันยันไปนะที่นั่นอันไปดังไรกันนะกระเพยอันไปดังถับไปดาวหนูยังอันกระเพยกระเตยวันนี้มีเจ้าชื่อบ้องอ๋อเลยบ้องอันอันกระเพยไงไม่มาแอบกระตักอันดูฮะ
ใจเมียนฮะปอปนไปให้จ้องมอมบังบังไอ้เตี้ยตั้งไปนาเก๋ใส่บังไอ้โจรมาเนี่ยอี๋ปอปนไปเตี้ยเมื่อระวังติ๊กมึงโอ้ยบังอ๋ออันหยบนี่อันลายจับอันหยาดานี่นั่งรูปมุ้ยแน่บองนั่งรูปนี่รูปนี่นั่งอันลายจับแหวนบานเลยอันเตยทำไมทำไมแกอันบานเตยปนไปเอ้ยอันคำด่าสาวพลายนั่งบกลายถาพลายอันหล่อคลางเหมือนเตยบองปัดปัดนี่นั่งนี่นั่งนี่นั่งเนี่ยปะให้จีกวดอันคำด่าสาวแกนั่งบกลายอุ้ยพลายช่ำหล่อนะปนตะบุยอันลายใส่กอดโจของมันปนไปไปแม่ในสายฮะไปอันไปอ่ะดังประเดี๋ยวพิการอันกราบเลยหายดังไหมจ่ายดังเคยไงบังบังไอ้บุญโจซูยังบังไอ้ดังไอ้ตาไอ้ยัยบังยังปราบถักยังกาจ๊อเต้ไม่ไรนะนะปูได้สายไปกอดโจซูยังไหมยัยบังยังมาได้กอดเหมือนตัวสลับมั้งไงได้กอดปราบปราบประเดี๋ยวยังฮะจ่ายเลยไม้กาดครั้งอ่ะถ้าจังไงบอสันจะไอ้บ้านสลายกับบ้านได้ปูชนะสมองจังไงจังไงประเดี๋ยวยังกระทำอัดไอ้เย่ชนะจังเฮ้ยยมสลังกินใหญ่จังเลยทักยมสลังอันเอ้ยอันยี่เกลียวจังจ้าตาสะใส่ยมชงเอาบางไงเอาแต่ใส่เอาทอมตั้งแต่เมื่อห้าอันสามนะอันบัดลายเลยนะเอาแต่ใส่เอาทอมตั้งเมื่อเราไปอันส่งตะไคร้มาอันไก่สาวแมนจ้ะนี่คอมเตอร์สีจักรใส่แม่นะไปบางไงบางก้อยมาแต่ดอกปันปันอะไรเนี่ยអបែចាបងធ្វើម៉េចបានប្រពន្ធស្អាតដូចបងហើយស៊ីតបាយតែអូននិយាយមែននៅបងឯងមើលអង្គុយមើលទៅនេះខ្ញុំឲ្យបងឯងមើលនេះខ្ញុំឲ្យបងឯងមើលអីទៅណាបាត់ហើយវាឆោតចាញ់វាឆោតចាញ់វាធ្វើខ្លួនឯងត្រឹមត្រូវចាអឺចៃលើស្អាតណាស់គេស៊ូថាថាថៃបានបងឯងបានប្រពន្ធស្អាតអូយនេះនេះលោកនេះបងឯងមើលគាត់អង្គុយមើលចេះគាត់អង្គុយមើលស្រីអើយហើយចောက်អីអាយអើយងាប់ហើយអង្គុយកាន់តសក់នេះបងឯងឃើញហ៎អ្នកណាមិនឈឺចាក់ឃើញប្លែកមើលអញ្ចឹងប្រពន្ធដល់ចិត្តមានមើលស្រីកាន់តសក់តតសក់ស្អាតតសក់ស្អាតក៏មើលស្អាតតសក់បងឯងគិតមើលប្រពន្ធនៅចិត្តប៉ុណ្ណឹងនៅហ៊ានមើលស្រីទេនៅមើលហ៊ានមិនទេគេចេះដាំតសក់បានល្អអូយហើយគាត់ចាស់ហើយថៃបានយកតសក់យកមកដាក់នៅនឹងអញ្ចឹងគាត់ប្រកាត់ពូជតសក់អាយុចាស់ជាងម៉ាក់យើងទីនោះមែនទេចែម៉ៃខឹងទៅដោះអធ្វើដោះអដែរឥឡូវហើយអូនណាលុយអស់ពីកង់ឲ្យបើនិយាយស៊ីហ្មងលុយអស់ពីកង់ឯងដោយសារអីដោយសារអីទំទិញកដោឲ្យប្តីហ៎អបងប្អូនតែងទៅស៊ូខ្ញុំហូតចែម៉ៃរកស៊ីរងថ្ងៃសល់អីអត់រងថ្ងៃសល់បងសល់ប្តីមួយសល់ប្តីរឿងលុយមួយក៏អត់សល់តែគឺសល់ប្តីមើលនៅក្នុងឡាយមិនដឹងថាធំដោះចាំមិនគេទៅសើអូនថាអូនថ្ងៃនេះដោះធំហ៎មែនតាតែវាចង់ឆ្លុះគ្នាទៀតអឺឆ្លុះគ្នាមែនអើយឈប់សិប្តីចែកជើងគ្នាអស់អើយឆ្លុះគ្នាណាប្តីខ្ញុំក៏ថាថ្ងៃហ្នឹងដោះខ្ញុំឆ្លុះគ្នាឆ្លុះគ្នាណាប៉ាចង់ឃើញកពុកពុកនៅមីមកចាអឺឥឡូវអបងម៉ៃដោះធំតាចាអរគុណបងអរគុណអាឡៃប៉ាប៉ិនប៉ាប៉ិនបាត់ដៃគឺផន់ប្រពន្ធខ្ញុំអើយអញអើយអញបងអញចឹងអញ្ចឹងអត់ចេះខ្មាស់ទេបាល់អញនឹងមិនបាច់ទេហមឡាយសមែនតា